เอ้า ผัวแบบนี้หมู่เจ้าเคยเจอบ่ ข้อยเองก็บ่เคยเจอดอก แต่ข้อยสิเว้าให้ฟัง เรื่องนี้ได้ฟังแล้ว แล้วพวกเจ้ามีความคิดเห็นจั่งใด เอฟซีผู้น่ารัก คอมเมนต์มาได้ ผัวนี่ คือว่านั่นล่ะ สิอายุน้อยกว่าเมีย อายุน้อยกว่าเมียแล้วบัดนี้ ก็เคยแต่งงานมาก่อนคือกัน ส่วนเมียนี่ก็เคยผ่านชายมา เคยแต่งงาน มีครอบครัวคือกัน ต่างคนต่างมีลูกมาหากันเด้บัด ฝ่ายหญิงก็มีลูก ฝ่ายชายนี่ก็มีลูก แต่ว่าก็ลูกอยู่นำเมียดอก ฝ่ายชายบ่ได้อยู่นำเจ้าของ ส่วนฝ่ายหญิงนี่ลูกก็อยู่นำย่า อยู่นำแม่ของผัวเก่า ก็สิเว้าแล้วก็คือว่านั่นล่ะ ก็สิว่าบ่มีลูกก็แม่น ก็คือว่ามีก็แม่นจั่งซี้นะ เพราะว่าจั่งใดจั่งใดมันก็ต้องได้ ลูกก็ต้องได้ขอ ได้ยื่น ได้ส่ง แม่นบ่ แล้วทีนี้ผัวนี่ พออยู่นำกันมา 2 ปีเนาะ อยู่กินกับผัวมา 2 ปี ลาวนี่เอาผัวคนนี้บ่ได้แต่ง เขาบ่แต่ง เอาง่ายๆ ซะ ลาวมัก ไปพ้อกันอยู่ที่ทำงาน มักหลาย มักแฮง ยายก็หอบเสื้อผ้ามาอยู่นำเขาโลด ได้ผัวส่ำน้อยเนาะ ผัวอายุน้อยกว่าหลายปี 5 ปี ก็สิคิดว่าหลายบ่ แต่ปกติแล้วก็บ่หลายดอก ก็บ่ห่างกันมากดอก อีกอย่างหนึ่งผู้ชายถ้าบ่ดูแลเจ้าของนี่ตูบสูบ ผู้ฮ้ายเฒ่าคือเก่านั่นล่ะ ถ้าผู้ดูแลเจ้าของแหน่ก็ดูดีไปนะ บ่ต่างกับผู้หญิงดอก ผู้หญิงเฮาคือกัน ถ้าเกิดว่ารู้จักดูแลเจ้าของนี่ก็บ่เฒ่า 50 ปี 50 กว่าปียังสาวอ้อๆ ยังสวย นั่นคือการดูแลเจ้าของ เมียนี่ก็ ลาวก็บ่ได้ถือว่าแก่มาก คันสิเบิ่งแล้วผัวนี่ก็เบิ่งทรงแก่กว่าลาวหลาย อายุหลายกว่าลาว เบิ่งคือจั่งคนอายุหลาย แต่ว่าเพิ่นเป็นอายุน้อย ผัวนี่ เวลาดื่มสังคมกับหมู่นี่สิมักเว้าจั่งซี้ สิมักเว้าให้เมีย เว้าว่า โอ๊ย ประสาเมีย บ่ได้แต่ง สิไปง้อมันหยัง ป๋ามื้อนี้หาเอาใหม่ก็ได้ ลาวสิเว้าแบบนี้ต่อหน้าคนหลายๆ เพราะว่าเวลานั่งดื่มสังคมกลุ่มหมู่เพื่อนจั่งซี้เนาะ มันก็หลายคนอยู่แล้ว สิเว้าแบบนี้ตลอด แล้วก็คือแบบว่า คือเว้าบ่ให้เกียรติ บ่ให้เกียรติเมีย เห็นว่าเจ้าของนี่อายุน้อยกว่า เห็นว่าเขานั่นบ่ได้แต่ง คือเห็นว่าบ่มีค่าในสายตาของเจ้าของ ผัวจะเป็นแบบนี้ เมียก็แบบว่าน่าสงสารเนาะ เห็นแล้วน่าสงสาร โอ๊ย คือเป็นแบบนี้นะ คือเป็นแบบนี้ เป็นไผก็สิทนแบบ ก็สิรับบ่ได้อยู่เดะ ก็บางครั้งก็สิแบบว่า บางครั้งก็สิฟังแล้วก็ปล่อยผ่านไป แต่ว่าละ ในส่วนลึกของหัวใจนี่มันบาดเจ็บเดะเนาะ มันแบบว่า เป็นหยังคือจะต้องดูหมิ่นศักดิ์ศรีคนในครอบครัวตัวเองน่ะนะ เป็นไผไปถืกแบบนี้ก็บ่ดีดอก เมียก็บ่โต้ตอบ บ่เว้า บ่โต้ตอบ บ่เว้า ยิ่งนานวันยิ่งหนัก ยิ่งนานวันยิ่งหนัก บัดนี้ก็สิมองว่าเมียนี่ จั่งใดอะ หลอกลวง ตั๋วต้มว่าเจ้าของนี่บ่มีลูก มีแต่ผัวบ่มีลูก ผลสุดท้ายมาอยู่นำกันนี่ ลูกสามคน แต่ลาวก็บอกว่าบ่ได้ตั๋ว ลาวว่า ข้อยก็บอกว่าข้อยนี่มีลูกมีผัวมาแล้ว แต่ว่าลูกบ่ได้อยู่นำเจ้าของแค่นั้นเอง ทีนี้ผัวนั่นเลยบ่พอใจตรงที่ว่าลูกเนี่ย พอเขาใหญ่แล้ว เขาใหญ่แล้ว เขาก็เลยแบบอยากจะมาหาแม่ บางครั้งบางทีเขาก็โทรมาขอว่า คือว่าวัยรุ่นกำลังเรียนเนาะ ขอฝ่ายแม่นี่พอซ่อยได้บ่ เล็กๆ น้อยๆ จั่งซี้แหม มันก็ต้องมีบ้างเนาะ แล้วผัวเลยเกิดความบ่พอใจ ทั้งๆ ที่ลาวว่าข้อยบ่เคยตั๋วเด้ ลาวว่า ข้อยบ่เคยตั๋ว ข้อยก็บอกว่าข้อยนี่มีผัวมาก่อน มีลูก แต่ว่าลูกบ่ได้อยู่นำเจ้าของ แล้วบาดนี้ล่าสุดหนักสุดเลย ล่าสุดหนักสุดนี่คือว่าลูกเมียนี่มาอยู่นำ มาอยู่เขาก็ใหญ่แล้ว แต่ว่าเรียนบ่จบดอก เรียนบ่จบเนื่องจากว่าทางบ้านนี่ส่งบ่ไหว ส่งบ่ไหวก็เลยออก เลยบ่เรียน แล้วก็เลยมาทำงาน ทำงานพ่อกับแม่นี่ทำเนาะ ทำงานอยู่บัดนี้ ก็เลยว่า หางานให้แหน่ อยากมาเฮ็ดงาน อยากมาอยู่ใกล้ๆ แม่จั่งซี้เนาะ ก็มาอยู่ คือครั้งแรกมานี่ก็สิอยู่ห้องเดียวกัน แต่ว่าพ่อกับแม่ก็สิไปทำงานกับลูกคนละเวลา เวลาพ่อแม่ไปทำงานก็ลูกกลับมาพัก เวลาพ่อแม่กลับมาลูกไปทำงานเนี่ยมันเข้างานคนละกะ ก็เลยอยู่นำกันได้ ทางแม่นี่เลยว่า อยู่นี่นำกันก่อน ลดค่าใช้จ่ายไปก่อน เพราะจั่งใดจั่งใดลูกมานี่ก็บ่มีเงิน ถ้าเกิดว่าไปเช่าห้องหรืออิหยังจั่งใดนี่ มันก็ต้องเป็นค่าใช้จ่ายของแม่ พอทำงานได้เงินเดือนจักเดือนสองเดือนแล้วค่อยออกไป บาดนี้อยู่นำกันได้บ่พอ 2 อาทิตย์เด้ พ่อนี่เริ่มแสดงอาการแบบบ่พอใจ ว่าลูกนี่มาสร้างความเดือดร้อน มาเฮ็ดให้เจ้าของเดือดร้อน มากินมาอยู่นำ เป็นการรับผิดชอบของตัวเองจั่งซี้นะ คือความเป็นจริงแล้ว คือแบบครั้งแรกเนาะ ลูกมาทำงานจั่งซี้ ด้วยความคิดของแม่เนาะ ก็บ่มีนั่นล่ะ มันก็ต้องยื่นใส่มือ ก็ต้องให้เขาแหน่แม่นบ่ พอได้ซื้อกินจั่งซี้นะ ความคิดของแม่เนาะ เวลาไปทำงาน บัดนี้พ่อนี่ก็เลยบ่พอใจ บ่พอใจว่าเมียนี่ให้ลูก ให้เงินลูกไปซื้อกิน ให้โน่นนี่ คือแบบว่าเดือนแรกเขายังบ่ทันมีเงิน แม่ว่าก็เห็นใจลูกแหน่ บัดเขาได้ เขาทำงานเขาก็สิคืนให้ดอก พยายามเว้าแต่มันบ่ลงรอยกัน แล้วทีนี้พ่อน่ะเวลาเมา แบบเวลาเมาแล้วก็โวยวาย ชวนแม่นี่ทะเลาะ ผิดกันบัดนี้ ผิดกัน สิไปเอาเมียใหม่ สิป๋าถิ่ม เมียบ่ได้แต่ง บ่มีคุณค่า บ่มีค่าส่ำไก่ตัวหนึ่ง ป๊าด เมียได้ยินบาดใจหลาย เจ็บใจแฮง คือแบบว่าเป็นหยังคือเว้าดูถูกกันแท้ คนอยู่นำกัน สร้างฐานะมานำกันก็หลายปีจั่งซี้นะ อยู่นำกันมา 3-4 ปีแล้ว บ้านก็มีพอเป็นรูปเป็นร่างแล้ว รถก็มี แต่ว่าบ่ได้ซื้อสด ก็ส่งก็ผ่อนเขานั่นล่ะ แต่ว่ามันเป็นหยังคือแบบว่าตั้งแต่อยู่กันมานี่จะได้ยินตลอดจั่งซี้นะ เมียก็น้อยใจ น้อยใจแล้วบัดนี้พอลูกมาเห็นว่าพฤติกรรมว่าพ่อเนี่ยบ่อยากให้อยู่นำ ลูกก็เลย เงินเดือนออกพอดี ลูกก็เลยขอแยกออกไป พอลูกออกไปอีก มีประเด็นใหม่เด้บัด ว่าลูกเนี่ยมันบ่เคารพนับถือ มันแยกตัวออกไป บ่บอก ว่าลูกนี่บ่บอก โน่นนี่นั่น คือแบบคนหาเรื่องเนาะ เมียว่า โอ้ย ข้อยคือปวดหัวแท้น้อ กดดันแฮง กดดันแฮงที่จะมาเจอครอบครัวแบบนี้ ที่แบบว่าอยู่นำกันมาหลายปี แต่บ่ยอมเข้าใจกัน ทั้งเหตุและผลอิหยังจั่งซี้นะ แล้วบัดนี้หนักสุด ผัวนั่นก็เลยแบบว่าแอบคบผู้หญิงคนใหม่ คือเว้าง่ายๆ ว่าเมียนี่อยู่แล้วมันบ่มีเรื่องดีๆ เด้ มีแต่เรื่องแบบบั่นทอนจิตใจทั้งนั้นจั่งซี้ ล่าสุดก็แบบว่าคนรู้จักกันดีพร้อมนี่ ก็ไปแบบแอบคุยกัน แอบคุยกัน เวลาไปทำงานจั่งซี้ เมียก็ไปทำงานนี่เมียไปเองเด้ ทั้งๆ ที่มีรถเจ้าของ ผัวนี่เอารถเจ้าของไปทำงาน ส่วนเมียเนี่ยก็ไปเอง บางครั้งก็นั่งรถประจำทางไป บางครั้งก็เอารถเครื่องขับไปจั่งซี้ ถ้าบ่อยากขับก็นั่งรถประจำทางไปจั่งซี้นะ ทั้งๆ ที่ไปทางเดียวกัน บ่เอาเมียไปนำ หลังๆ มีเหตุผลโน่นนี่นั่นตลอด แล้วเพราะว่าผัวนี่ออกจากบ้านปุ๊บ ก็ไปรับผู้หญิงที่แอบคุยกันเนี่ยไปทำงาน ไปส่งที่ทำงาน เจ้าของก็ไปเฮ็ดงาน แล้วทีนี้เมียเนาะก็บ่เคยสงสัยเด้ ผู้หญิงคนที่คบกันเนี่ย คบกับผัวเนี่ย โทรมาว่า แบบว่าผัวนี่จักเป็นหยังบ่กลับบ้าน บ่กลับบ้านจนเช้า ไปแต่ยามแลง ว่าไปวันเกิดเพื่อน แล้วก็บ่กลับ แล้วก็บ่บอกว่าอิหยังจั่งใด เมียก็คาดว่าน่าจะดื่มมากแล้วกลับบ่ได้ ก็บ่สนใจ โทรไปก็บ่รับ พอตอนจะแบบว่าราวๆ ประมาณตี 2 ตี 3 จั่งซี้ มีผู้หญิงโทรมา แต่ว่าเอาโทรศัพท์ผัวนี่โทรมา ว่าตอนนี้น่ะผัวเจ้านอนอยู่นำข้อยเด้อ ดื่มหลายนอนกลับบ่ได้ ก็เลยนอนนำข้อยทั้งคืน แบบคล้ายๆ แบบที่โทรมาเย้ย เอาโทรศัพท์ผัวซ้ำเด้ บาดนี้คือเมียเนาะ คือว่าคำเป็นเมียเนาะ ได้ยินแบบนี้มันก็อดบ่ได้เด้ พอผัวกลับมา ก็มีการสอบถามพูดคุยกันว่าผู้หญิง ไผเป็นคนโทรมา ผู้หญิงคนนั้นเป็นไผ เจ้าแอบนอกใจข้อยบ่ เจ้าแอบมีชู้บ่ นู่นนี่นั่น คือก็เว้าหลายจั่งซี้ เว้าหลายแล้วก็คือแบบมีปากเสียงกัน แล้วก็ลงไม้ลงมือนั่นล่ะ ลงไม้ลงมือ เมียก็เลยย้ายห้องหนี ย้ายห้องหนีว่าผัวเนี่ย คือแบบว่าผัวเนี่ย เอาง่ายๆ คือแบบว่าตอนทะเลาะกันน่ะ ผัวก็เอ่ยปากไล่แล้วว่า ถ้าบ่พอใจอยากอยู่ก็หนีไปไสก็ไปจั่งซี้นะ สิหนีไปไสก็ไป บ่ได้สนใจดอก ภาษาเมียบ่ได้แต่ง ก็สิเว้าคำเดิมนี่ขึ้นมา เมียบ่ได้แต่ง เฒ่าก็เฒ่า เว้าไปเบิดซุอย่าง คือคำใดที่บั่นทอนจิตใจ แบบว่าเฮ็ดให้หดหู่ใจนี่ มันจะเว้าตลอด แล้วทีนี้เมียก็เลยน้อยใจเนาะ โอ้ คนเฮานี่เฮ็ดดีนำกันมาตลอดแล้ว ก็ยังบ่เห็นความดีเนาะ สร้างนำกันก็หลายอยู่ แล้วบาดนี้ลาวก็เลยเครียด เมียก็เลยหอบกระเป๋าเนี่ย ย้ายไปเช่าห้องหม่องใหม่ ไปเช่าหม่องใหม่ บาดนี้ผัวนี่บ่นำเด้ ผัวนี่ก็บ่นำบ่ตาม ผัวนี่ก็เซย แล้วทีนี้ผัวนี่เนาะ พอเมียออกจากห้องแล้วแม่นบ่ ก็โพสต์โสดโน่นนี่นั่น เลิกแล้ว ไปกันบ่ได้ คือแบบว่าเว้าแบบแนวทางเสียๆ หายๆ ให้เมียนี่เป็นคนผิด เป็นคนแย่ โสด ตอนนี้จีบได้อิหยังโพสต์ไปเนาะ เมียก็เห็นนั่นล่ะ เพราะว่าก็เป็นเพื่อนกันแม่นบ่ล่ะ แล้วทีนี้เพื่อนกันทางเฟซมันก็ต้องเห็นแม่นบ่ เมียก็บ่สนใจ บ่สนใจ เมียออกจากห้องเช่าเนี่ย แยกตัวออกไปเช่าห้องหม่องใหม่เนี่ย 3 วัน ผัวก็เอาผู้หญิงที่แอบคบแอบคุยกันเนี่ย มาอยู่ห้อง มาอยู่ห้อง แล้วก็คือแบบอยู่แบบเปิดเผย แต่ว่าก็บ่ได้ไปยืนยันกับเมีย บ่ได้บอกกันว่าเลิกกันจั่งซี้เนาะ เพิ่นก็อยู่กันไป บาดนี้เนาะ คือว่าคนรู้จักกันจั่งซี้ ห้องข้างๆ เด้ มันเช่าห้องเนาะ ก็บอกลาว ก็จะบอกลาวว่า ผัวเจ้านี่เอาผู้หญิงคนใหม่มาอยู่แล้วเด้นี่ เจ้าเลิกกันแล้วติ เจ้าเลิกกันแล้วติยาย ปกติคือจั่งเจ้าอยู่ไสตอนนี้จั่งซี้นะ ก็ถามถึง ลาวก็ว่า ทะเลาะกันวันนั้น มีผู้หญิงโทรมา ลาวก็เล่ามาเบิด เป็นแนวใดจั่งซี้ เขาเลยทะเลาะกัน ก็ลงไม้ลงมือกันอยู่ ลาวก็เลยเนาะว่า ก็อยู่บ่ไหว คือแบบว่ามันช้ำใจมาตั้งนานแล้วจั่งซี้นะ กับคำเว้าดูถูกของผัว คนในครอบครัวเนาะ มันก็แบบว่า ได้ฟังแล้วมันก็เจ็บเด้ มันบ่คือคำพูดของคนอื่นที่เฮาแบบว่าอยู่คนละที่ละทางกันนี่แม่นบ่ ลาวก็เลยว่า ข้อยก็เลยแยกตัวออกมา ข้อยทนบ่ไหว ลาวว่า ตอนนี้ถ้าเจ้ากลับบ่กลับมานี่ คือว่าลาวเอาคนใหม่มาอยู่แล้วเด้ ผู้หญิงหน้าตาดี ก็เห็นว่ารู้จักกันดีเด้ เจ้าก็น่าจะรู้จักเขาดีจั่งซี้นะ ลาวก็มาเบิ่ง ลาวก็มาเบิ่งว่ามันอีหลีบ่ แม่นไผ ข้อยคือบ่เคยเห็นหน้า เพราะว่าลาวยินแค่เสียงไง ยินแค่เสียงตอนโทรมาว่า นี่ผัวเจ้านอนกับข้อยเบิดคืน ไผสิทนได้แม่นบ่ แล้วลาวก็มาเบิ่งว่า มันเป็นไผ มันคือคนรู้จักกัน มันคือสิยามกันคักแท้จั่งซี้นะ ลาวก็มาเบิ่ง แต่ว่าก็เคยคุ้นเคยว่าเคยเห็นหน้า แต่ว่าก็บ่ได้สนิทสนมกันจั่งซี้นะ มาเห็นแล้วเนาะ ลาวก็ว่า ถ้าเป็นแบบนี้เนาะ ถ้าเป็นแบบนี้ ก็ปล่อยเพิ่นซะ ลาวว่า ปล่อยให้เพิ่นอยู่กับคนใหม่ให้มีความสุขซะ ข้อยก็สิไปดอก ลาวก็ว่า แต่ว่าลาวก็บ่เข้าไปคุยกับผัวเด้ คือคนมากมายก่ายกองเห็นเนาะ ว่าอยู่กับคนใหม่แล้ว ลาวก็ว่า ลาวก็ไปอยู่ในที่ของลาวจั่งซี้นะ เขาสิเลิกก็เลิก ก็เลิกไป ลาวว่า ซ่างมัน คือว่าอิหยังก็ลาวบ่เอา อิหยังลาวก็บ่สนใจ บ่ว่าเฮือนสร้างนำกันเด้ บ่ว่ารถสิซื้อนำกันเด้ ลาวก็บ่สน ลาวถิ่มไปเลย ลาวว่า ถิ่มไปเลย ข้อยพอใจแฮง ลาวว่า ข้อยอิ่มเอมในใจข้อย ข้อยพอใจ ข้อยบ่อยากได้อิหยังกับคนคนนี้ ลาวว่า แล้วลาวก็ไปอยู่ที่ของลาว เช่าห้องอยู่ ทำงานที่เดิมปกติ แล้วทีนี้ผ่านไป 3 เดือน เอา 3 เดือน ก็สำหรับคนใหม่กับเพิ่นจั่งซี้ ก็กำลังหวานกันเนาะ ลาวนั่นก็เลยมีคนที่ทำงานนำกันจั่งซี้ ก็เลย บอกง่ายๆ ว่าเขาก็มาจีบว่าซั่นเถาะ มาจีบแล้วก็คบก็คุยกันไป คุยกันไป แล้วบาดนี้ก็ธรรมดาเนาะ ตามยุคตามสมัยก็คือว่านั่นล่ะ มีหยังแหน่ก็อยากโพสต์ อยากแบบว่า นั่นล่ะ ให้คนเห็นว่าซั่นเถาะ ลาวก็โพสต์ไปในแนวทางของลาวนั่น ผัวเห็นบาด ผัวเห็น ขึ้นบักอย่างใหญ่ โอ้ ว่าเมียนี่นอกใจ มันมีชู้ มันมีชู้ มันคบผู้ชายคนใหม่ แบบโพสต์กระแทกแดกดันเขาจั่งซี้แหม แท็กเมียไปพร้อม แท็กเฟซเมียเก่าไปพร้อมว่า เมียนี่นอกใจ มีชู้ มันคบผู้ชายคนใหม่ คือแบบสิไปเอาเรื่องเขา สิไปเอาเรื่องเขา สิไปเอาเรื่องแฟนใหม่ อิหยังแบบขู่แบบในแนวทางแบบต่างๆ นานา แล้วทีนี้เมียว่า เอ้า ตัวเองนี่ก็มีเมียแล้วเด้ ตัวเองนี่ก็มีเมียแล้ว อยู่กับคนอื่นแล้ว แล้วสิมาหึงมาหวงมาเว้าอิหยัง สมบัติที่สร้างกันมาหามาได้ ข้อยบ่เอา ข้อยบ่เว้าหยังนำจักอย่าง ข้อยให้เจ้าเบิด เจ้ามาเดือดมาร้อน เจ้ามาวุ่นวายข้อยหยัง คือเขาก็บ่ยอมคือกันจั่งซี้เนาะ แล้วผู้ชายคนใหม่ลาวนะ ผู้ชายคนใหม่ลาวก็บ่ยอมจั่งซี้นะ ผู้ชายคนใหม่เขาก็บ่ยอม เขาว่า ถ้าบ่หยุด ถ้าบ่หยุดละลาน บ่ว่าในสิช่องทางใดก็ตาม เขาสิเอาเรื่อง เขาสิเอาเรื่อง คือคนก็บ่ยอมคน บางคนก็ถึงคนจั่งซี้นะ คือเขามาถึงห้องเลยเด้ ผู้ชายคนที่ลาวคบใหม่เนี่ย เขามาคุยกันถึง มาคุยกับผัวเก่านี่ กับห้อง เทิงห้องเลยว่า ประวัติเนี่ย ข้อยฮู้เบิดว่าเจ้าอิหยังจั่งใดแหน่ ข้อยเช็ค ข้อยแน่ใจว่า ผู้หญิงหรือเมียเก่าเจ้าเนี่ย เจ้าเลิก เจ้าถิ่มเขาแล้ว ข้อยได้จั่งมาคบ ข้อยบ่ได้เป็นมือที่สาม ข้อยบ่ได้ไปแย่งของไผ เพราะฉะนั้นอย่ามากล่าวหา อย่ามาพาดพิงสิ่งที่มันสิเสียหายถึงข้อยนะ เขาบ่ยอม เขาบ่ยอม เขามาถึงห้องเลย ย้านเขาเอาแข้วออกหั้นแหล้วบาดนี้ บ่เว้าจักเทื่อ บาดนี้เมียเนาะ เมียที่อยู่นำกันเนี่ย ก็แบบว่าบ่ยอม เขาว่าเป็นหยังเจ้าสิยังกลับไปหาผู้หญิงคนเก่า เมียเก่าเจ้าบ่ คือแบบว่าคนใหม่นี่เก่งแฮงเด้ เก่งแฮง เว้านี่ฟังนำบ่ทันเลย คนใหม่นี่ก็ด่าเนาะว่า เจ้าสิกลับไปหาเมียเก่าบ่ เจ้าสิถิ่มข้อยหนีบ่ มันบ่ง่ายเด้อ เมียเก่าเจ้านี่ก้มหน้าก้มตารับ อิหยังเฮ็ดหยังเขาก็รับเบิด แต่ข้อยบ่รับเด้อ มันต้องตายไปข้างหนึ่ง เอาแท้ เมียก็จัดหนักเข้าให้ แล้วก็แฟนใหม่ของเมียเก่าก็มาจัดเข้าให้ บาดนี้ อยู่เลย บ่กล้า บ่กล้าแม้แต่สิเว้า บ่กล้าเห็นหน้าก็บ่กล้าถาม คนเก่งก็ต้องเจอคนเก่งมันจั่งเอาอยู่ หมู่เจ้าว่า ถ้าเจอแบบนี้ เจ้าสิเฮ็ดจั่งใด ถ้าเจอผัวจั่งซี้ เจอแบบว่า เจอแต่คำเว้าบั่นทอนจิตใจจากคนในครอบครัว ซ้ำบ่หนำนี่ผัวนี่แอบไปมีผู้หญิงคนใหม่ แอบคบชู้อีกพร้อม พอเห็นว่าเมียนี่เว้าจั่งใด ประจานจั่งใดก็บ่ไป คือลาวมีความอดทนหลาย ถ้าเป็นหมู่เจ้าสิทนปานนี้บ่ ข้อยก็บ่เคยพ้อดอก แต่ว่า โอ้ย สิว่าจั่งใด บ่แม่น FC ที่ว่าชอบแล้วมาแชร์ประสบการณ์เด้ คนแบบนั่งจับเข่าคุยกัน แล้วมาเว้าให้ฟัง ลาวว่า โอ้ย ข้อยอนุญาตให้เจ้าเอาไปเว้าเลย ให้หลายๆ คนที่มาไปเจอคนผู้ชาย เจอผัวแบบข้อยนี่ ได้ฮู้ได้ฟัง แล้วได้มีข้อคิด สำหรับหลายๆ คน คือว่าผัวนี่ดูถูกดูแคลน ดูถูกดูแคลน คือแบบว่าบ่รักษาน้ำใจจักดีตั้งแต่มื้อที่สิมาอยู่นำกัน ลาวว่า คำกะเฒ่า สองคำกะเฒ่า คำกะเมียบ่ได้แต่ง สองคำกะเมียบ่ได้แต่ง บ่เห็นค่า บ่ได้มีค่าอิหยังเด้อ สิถิ่มมื้อใดก็ได้เด้ สิเอาผู้ใหม่มื้อใดก็ได้ ลาวว่าต้องเป็นแบบนี้อยู่ตลอด ลาวว่าพอมีคนใหม่เนาะ ถ้าอยู่กับคนใหม่ก็สิหลายๆ คนก็สิคิดว่า คนใหม่ลาวดีบ่ล่ะ คนใหม่ลาวดี อย่างน้อยคือเขาก็บ่ทำร้ายจิตใจในทางคำเว้าจา แล้วก็อยู่นำกันแบบว่าอย่างเข้าอกเข้าใจนั่นนะ เขาบ่ได้มีฐานะอิหยังดีมากมายเด้ ทำมาหากินไปวันๆ คือกันกับโตลาวล่ะ กับโตฝ่ายต้นเจ้าของเรื่อง แต่ว่าก็เข้าใจกันเนาะ คือแบบว่าช่วยกันทำมาหากินจั่งซี้นะ ก็อยู่กันอย่างมีความสุขจั่งซี้ อย่างน้อยคนในครอบครัว คนอื่นสิเว้าให้จั่งใดก็ตาม แต่ว่าคนในครอบครัวนี่อย่างน้อยมันต้องให้เกียรติกันเด้ บ่ว่าสิเป็นทางการพูดจา ทางกิริยาท่าทางเนาะ การแสดงออก เว้าง่ายๆ ซะ มันควรจะให้เกียรติกันก่อน แม่นบ่ แม่นคนอื่นเว้าจั่งใดก็ซ่าง แต่ถ้าเป็นคนในครอบครัวเฮาให้เกียรติกันแล้วนี่ จั่งใดจั่งใดมันก็อยู่ได้มีความสุข ข้อยก็คิดแบบนี้เด้ หมู่เจ้าฟังแล้วเป็นจั่งใดแหน่เรื่องนี้ ข้อยก็เว้าแบบได้อารมณ์แฮงอยู่ว่า โอ้ย ข้อยเห็นแล้วสงสารลาวอีหลี คือแบบว่า บ่แม่นการแชร์ประสบการณ์ซื่อๆ คือชีวิตจริงลาวเห็นชีวิตจริงของลาวจั่งซี้เนาะ ลาวก็มาเว้าให้ฟัง โอ้ พี่น้อง ไผเจอแบบนี้ก็นั่นล่ะ คิดเอาเด้อ ตัดสินใจเอา เลือกแนวสิ่งที่มันดีให้เจ้าของ เว้าไปแล้วก็ยาวพี่น้อง ข้อยพยายามสิเฮ็ดคลิปสั้นแล้วแบบรวบรัดตัดตอนให้มันเข้าใจแบบปุ๊บปั๊บ แต่ข้อยเฮ็ดบ่ได้ แบบว่า เรื่องทั้งเรื่องเนาะ จะให้จบแค่ 5 นาที 10 นาที มันเป็นไปบ่ได้เด้พี่น้องเอ้ย อันน่ะ ขออภัยหลายๆ ถ้ามันยาวเนาะ สำหรับคนชอบก็สิฟังจบ สำหรับคนบ่มักก็สิบ่ฟังจบดอกหวา บ่เป็นหยังพี่น้องจ๋า เจอกันคลิปหน้า เจอกันคลิปหน้า คลิปนี้นะคะ ไปแล้วเด้อพี่น้องเด้อ ดูว่าปูสิมีเรื่องราวหยังมาเล่าให้ฟังอีกเนาะ สำหรับคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ